안 되겠다. 옷 젖는다. 옷 줘. 잠깐만. 가까이 보세요. 많죠. 올라오게. 저기 가서 보세요. 그쪽으로 간다고? 내려줄까? 응.
어머니 안 추워? 어? 어? 추워? 이건 추워? 괜찮아. 안 깊어? 파도 한번 만들어줘. 우선
아유. 안 추워, 괜찮아. 그래서 이거 원래 그 쿠팡가 있는데 자, 다시. 이게 제일 약한 거. 제일 약한 거. 제일 약한 거는 이런 거. 이거는 토네이도야. 작은 거. 작은 토네이도. 이게 진짜 좋아요. 진짜 토네이도. 이거 한번 해보세요. 응? 아이고, 아꼈어. 이게 토네이도예요. 아유. 오늘 폭풍이야, 폭풍. 와, 회오리 치다 한번 쑥 날아가는 건 뭐야? 이건 뭔데? 토네이도를 날려버려. 소리를 날려버린 거야. 타봐. 물로 길을 만들어? 으쌰. 이것도 살짝 무게는 이게 좋아요. 이거는 한 번에 큰 파는 거는 작은 파는 거. 그게 더 좋은데? 계속 나오잖아. 갑자기 그걸 왜 하는 거야? 낚인다고. 으쌰. 차가워. 연골에 안 춥니? 아빠는 추운데. 연골아, 추운데 5분만 더 하고 갈까? 너무 춥지 않니? 바람도 많이 불고. 감기 걸리겠는데.
바람이 너무 많이 분다, 갑자기. 춥지 않아? 괜찮아? 바람이 너무 많이 분다. 그냥 하면 어디까지 날라가? 정문아, 저쪽으로 보내봐, 저쪽으로. 차가라! 안 돼. 정문아, 그거 깊진 않네. 영건아, 안 춥네. 이제 너무 추운데, 영건아. 영건아, 너무 추운데 이제 들어가 봐야 되지 않겠니? 영건아, 너무 추운데. 더 놀고 싶어? 감기 걸리겠는데. 바람도 많이 불고. 영건아, 감기 걸리겠다. 들어가자, 이제.